ఈ తాగుబోతు బాదుషాగర్ చావడం వల్లే నా ప్రపంచం కుడిసిపోబోతోంది అన్నావు. అందుకే వీడిని తీసుకొచ్చాను. కాబట్టి ప్రాబ్లం సాల్వ్డ్. నేను అసలు ఏ బుల్వరిన్ కూడా యాక్సెప్ట్ చేసేవాడిని కాదు, కానీ నువ్వు ఎందుకు పనికిరాని ఒక వర్స్ట్ బేస్డ్ బుల్వరిన్ ని తీసుకొచ్చావు. నేను ప్రాణానికి ప్రాణంగా ప్రేమించిన ప్రతిదీ కోల్పోవడానికి కారణం ఈ పిచ్చి పువ్వు, కొండ ముచ్చు, తాగుబోతు బామర్ది గారి వల్ల అంటావు అంతేనా? ఇప్పుడు వాడు నా వెనక లేచి నుంచున్నాడు కదా. మజ్జిగ ఏమైనా తాగుతావా మచ్చా? ఎంసీయూకి స్వాగతం. కానీ దాని రోజులు బాలేవు. కొత్త రూల్స్ నేనే మాట్లాడతాను. ఆడియన్స్ వచ్చేదే నా డైలాగుల కోసం. మళ్ళీ నోరు తెచ్చావంటే మనం ఇప్పుడు పారాడాక్స్ దగ్గర తిరిగి వెళ్ళాలి. అవునా? అవునా? గౌరవ్ ఆచార్య, నేను ఇప్పుడు తెరవచ్చాను. తలు పుచ్చాలు అతి పువ్వా. జనాలు నన్ను అక్కు పక్షి అని అన్నారు, కానీ నిజాలు కుండబద్దలు నూకి బయటికి చెప్పే నికాసైన మనిషిని మాత్రం ఎప్పుడూ అనలేదు. రే, ఇంకోసారి మాట్లాడావనుకో ఎంత మోనే